އެކްސެލެންސީ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، ދައުލަތުގެ ވަޒީރުން، މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ އިސްވެރިން، އަލިފް ދާލުގެ އާބާދީއާ ބެހޭ ޖަމްޢިއްޔާގެ ފަރާތުން ދިވެހިރާއްޖޭގަ ހުންނަވާ ކަންޓްރީ ޑިރެކްޓަރ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު މުޅި ދުނިޔޭގަ ފާހަގަކުރާ މިއަހަރުގެ އާބާދީ ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ތަހުނިޔާއާ މުބާރަކްބާދީ އަޅުގަނޑު އަރިސްކުރަން. އަދި މިނިސްޓަރ އޮފް ނޭޝަނަލް ޕްލޭނިން އެންޑް އިންފްރާސްޓްރަކްޗާ އަޙްމަދު މުޙައްމަދު އަސްލަމަށާ އެ މިނިސްޓްރީގެ އިސް ވެރިންނާ މުވައްޒިފުންނަށް އަދި މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް ތަހުނިޔާ ދަންނަވަން. އަދި މިއަހަރަކީ ޔޫއެންއެފްޕީއޭއަށް 50 އަހަރު ފުރޭ އަހަރު ކަމަށް ވާތީ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ތަހުނިޔާ އެފަރާތަށް ވެސް ދަންނަވަން. އަދި ޖަމްޢިއްޔާއިން ރާއްޖެއަށް ވެދޭ އެހީތަކަށްޓަކާ ޔޫއެންއެފްޕީއޭގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކޮންމެ އަހަރަކު ވަކި ޝިޢާރެއްގެ ދަށުން އާބާދީ ދުވަހެއް ފާހަގަކުރަމުން އަންނަނީ ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ. އެއީ ޤައުމުތަކުން ޙާޞިލްކުރާ އިންސާނީ އަރުތަތައް ފާހަގަކޮށް، އެކަން ދެމެހެއްޓުމަށް ހިތްވަރު ދިނުމާއެކު، އާބާދީއާ ތަރައްޤީގެ ރާސްތާގަ ކުރިމަތިވާ މައްސަލަތައް ޙައްލު ކުރާއިރު، ވަސީލަތްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށާ، މުހިއްމު މައްސަލަތަކާމެދު އާއްމުން ހޭލުންތެރި ކުރުވުމަށް. މިއަހަރުގެ ޝިޢާރު ބިނާކޮށްފަ ވަނީ، މީގެ 25 އަހަރު ކުރިން، 1994 ވަނަ އަހަރު މިސުރުގެ ގާހިރާގަ ބޭއްވި އާބާދީއާ ބެހޭ މަހާސިންތާގަ ކަނޑައެޅި އެކްޝަން ޕްލޭންގެ ވައުދުތައް ފުއްދުމަށް ޤައުމުތަކުން ކުރަމުން އަންނަ މަސައްކަތްތައް ހަލުވި ކުރުމުގެ މައްޗަށް. އެ އަހަރުގެ މަހާސިންތާގަ ބައިވެރިވި 179 ޤައުމަށް އެއްބަސްވެވުނީ، އާބާދީއާ ތަރައްޤީ އެއްފަސްކުރުމުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ކުރިމަތިވެފައިވާ ކަމަށް. ވަކިން ޚާއްޞަކޮށް، ދަރިމައިވުމުގެ ޞިއްޙަތާ ޖިންސީ ތަފާތުކުރުންތަކަކީ ދެމެހެއްޓެނިވި ތަރައްޤީ ޙާޞިލްކުރަން އެދޭނަމަ، ކޮންމެހެން ވެސް ޙައްލުކުރަން ޖެހޭ ދެ މައްސަލަ ކަމަށް ހުރިހާ ޤައުމުތަކުން އެއްބަސްވެވުނު. މިދެންނެވި ލަނޑުދަނޑިތައް ޙާޞިލް ކުރެވުނު މިންވަރަށް ބަލާއިރު، މި ސަރަޙައްދުގެ ޤައުމުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި ރާއްޖެ ވަރަށް ރަނގަޅު ނަތީޖާއެއް ޙާޞިލް ކޮށްފައިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އުފަންވެނި ޞިއްޙަތަށާ ދަރިމައިވުމުގެ ޞިއްޙަތަށް ޤައުމީ ފެންވަރުގަ ދިން ސަމާލުކަމުގެ ސަބަބުން ވިހެއުމުގެ ތެރޭގަ މައިންނާ ތުއްތު ކުދިން މަރުވާ ނިސްބަތް ވަރަށް ބޮޑަށް ދަށަށް ހިނގައްޖެ. ޅަފަތުގަ ކުދިން މަރުވާ ނިސްބަތް ވަނީ ވަރަށް ބޮޑަށް ދަށްކުރެވިފަ. އުފަންވާއިރު ދިރިހުންނާނެ ކަމަށް ލަފާކުރެވޭ އެވްރެޖް އުމުރު ކުރިއާ އަޅާ ބަލާއިރު، ގާތްގަނޑަކަށް 10 އަހަރު އިތުރުވެއްޖެ. 10 އަހަރުގެ ރަސްމީ ތައުލީމް ޙާޞިލް ކުރާ ކުދިންގެ ނިސްބަތް ވެސް ވަރަށް ބޮޑަށް މަތިވެއްޖެ. އެހެން ނަމަވެސް، އާބާދީއާ ތަރައްޤީ އެއްހަމަ ކުރުމުގަ އަދިވެސް ގޮންޖެހުންތައް އެބަހުރި. ޙައްލު ކުރަން ޖެހޭ އެތައް މައްސަލަތަކަކާ ޙާޞިލް ކުރަން ޖެހޭ އެތައް ލަނޑުދަނޑިތަކެއް އަދިވެސް އެބަހުރި. ރައްޔިތުންގެ އުއްމީދުތަކާ އެއްވަރަށް ޚިދުމަތްތައް ދެވޭނީ، އެކަންކަމަށް އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލުކޮށް، އެ މަގަށް ކަންކަން ތަރުތީބު ކޮށްގެން. މުޖްތަމަޢުގަ އެންމެ ނާޒުކު ހާލަތުގަ ތިބި އަންހެނުންނާ އަންހެންކުދިންގެ އުފަންވެނި ޞިއްޙަތު ރަނގަޅުކުރުމަށް އަދިވެސް ގިނަ ކަންތައްތަކެއް ކުރަންޖެހޭ. ހަމަ އެފަދައިން ދެޖިންސުގެ ހަމަހަމަކަމަށް ވެސް އިތުރު މަސައްކަތްތަކެއް ކުރަންޖެހޭ. ނަމަވެސް މިކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ މާލީ އަދި ފަންނީ އެހީތެރިކަން ރާއްޖެއަށް ބޭނުންވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގައުމީ ތަރައްގީގެ ހުންގާނު އަމާޒުވާން ވާނީ ފަރުދުންގެ ޞިއްޙީ ދުޅަހެޔޮކަމާ ފަރުދުންގެ އިޤްތިޞާދީ ކުރިއެރުމަށް. އިންސާނީ އަސާސީ ހައްގުތައް ހޯދާ ދިނުމާއެކު، ތައުލީމީ ގާބިލް ޖީލެއް ބިނާކުރުމަށް. ހަމަ އެފަދައިން ފަރުދީ ތަރައްގީއަށް ބޭނުންވާ މިންވަރަށް ރައްޔިތުން ބާރުވެރި ކޮށްދިނުމަށް. މިހާރުގެ އަންދާޒާތަކަށް ބަލާއިރު، މިއަހަރު ނިމޭއިރު، 533,000ށްވުރެ ގިނަ މީހުން ރާއްޖޭގަ ދިރިއުޅޭނެ. އޭގެ ތެރެއިން 30%އަކީ ބިދޭސީން. އެމީހުންގެ ފަރާތުން ރާއްޖޭގެ އިޤްތިޞާދަށް ފައިދާތަކެއް ލިބޭ. ނަމަވެސް، ރާއްޖޭގެ އާމްދަނީގެ ވަރަށް މަތީ މިންވަރެއް އެމީހުންގެ ސަބަބުން ރާއްޖޭން ބޭރުވެގެން ދާކަމީ ފެންނާން އޮތް ހަގީގަތެއް. މިއީ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާ އަވަސް ހައްލެއް ހޯދަން ޖެހިފައިވާ މައްސަލައެއް. ވަޒީފާގެ ބާޒާރުގަ ބިދޭސީން މިހާރު އަދާކުރާ ދައުރު ފުރިހަމަ ކުރާނެ ދިވެހިންތަކެއް އުފެއްދިގެން ނޫނީ، ރާއްޖެއަށް ލިބޭ އާމްދަނީ ގާދޫކޮލުން ބޭރުވިޔަ ނުދީ ހިފެހެއްޓޭނެ ގޮތެއް ނޯންނާނެ. މިކަންކަމަށް ރިއާޔަތްކޮށް، ރާއްޖޭގެ މަސައްކަތު އާބާދީގަ ދިވެހިންގެ ނިސްބަތް އިތުރުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރާއްޖެއަށް ހިޖުރަކުރާ ބިދޭސީންނަށް ރާއްޖޭގެ އެއްރަށުން އަނެއްރަށަށް ދިރިއުޅުން ބަދަލުކުރާ މީހުންގެ ބޭނުން ހެޔޮގޮތުގަ ހިފޭނެ ގޮތް ހެދުމަށްޓަކާ މައިގްރޭޝަން ޕޮލިސީއެއް އެކުލަވާލުމަށް ސަރުކާރުން ވަނީ ރާވާފަ. ކޮންމެ ގައުމެއްގެ ވެސް އެންމެ ބޮޑު ހަޒާނާއަކީ އެ ގައުމެއްގެ ރައްޔިތުން ނުވަތަ އާބާދީ. ރާއްޖެއަށް ލިބޭ ކުރިއެރުމާ ތަރައްގީގެ ފައިދާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އާބާދީގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭނެ ދާއިރާތަކާ ގޮތްތަކަކީ ކޮބައިތޯ. އެކަންކަމަށް ވިސްނާއިރު، ކޮންމެ ފަރުދަކީ ގާބިލް، އުފެއްދުންތެރި، ހުނަރުވެރި އަދި އީޖާދީ މީހަކަށް ހެދޭފަދަ ގޮތަކަށް ތައުލީމީ ސިޔާސަތު ކުރިއަށް ގެންދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ގައުމީ ތަރައްގީގަ ފަރުދުންގެ ބައިވެރިވުން އިތުރުކުރުމަށްޓަކާ، ރަނގަޅު ކާނާޔާ ދުޅަހެޔޮ ޞިއްޙަތުގެ ޒަރީޢާއިން ރައްޔިތުންގެ ހަށިހެޔޮކަން އިތުރުކުރަންޖެހޭ. ރާއްޖޭގެ އާބާދީ އިތުރުވަމުންދާ ނިސްބަތާ ވިހާ މަރުވާ ނިސްބަތަށް އަޅާކިޔުމުން ފެންނަނީ، 2054 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރު، އުމުރުން ދުވަސްވީ މީހުންގެ އާބާދީ މަތިވާ މަންޒަރު. އާދެ، އާބާދީގެ 14%އަކީ ދޮށީ އުމުރުގެ މީހުންނަށް ވެގެންދާނެ. އެހެންކަމުން، މިހާރު ރާއްޖޭގަ އޮތް މަސައްކަތްކުރާ އުމުރުގެ އާބާދީގެ އުފެއްދުންތެރިކަން އިތުރުކުރުމަށާ، ފަހަށް ރައްކާކުރުމުގެ ސަގާފަތް އަށަގަންނުވުމަށް މިހާރުވެސް ގިނަ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. މިހާރުގެ ޒުވާން ޖީލު ދޮށީ އުމުރަށް ފޯރާއިރު، ހަށިހެޔޮ، ދުޅަހެޔޮ އަދި ފުދުންތެރި ދިރިއުޅުމެއް ލިބޭނީ އޭރުން. ހަމަ އެފަދައިން ދޮށީ އުމުރުގެ މީހުންގެ އިޖުތިމާޢީ ރައްކާތެރިކަމަށާ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށް ދައުލަތުން އުފުލަންޖެހޭ ބުރަ ކުޑަކުރެވޭނީ އެމަގަށް ސިޔާސަތުތައް ބަދަލުކޮށް ތަންފީޒު ކުރެވިގެން. ރާއްޖޭގެ މިހާރުގެ އާބާދީގެ 36%އަކީ ޒުވާނުން. އަދި މަސައްކަތްކުރާ އުމުރުފުރާގެ މީހުންގެ ނިސްބަތަކީ އާބާދީގެ 67%. އާބާދީ އިތުރުވާ މިންގަނޑަށް ބަލާއިރު، 2054 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރުވެސް، މަސައްކަތު އާބާދީގެ އިންސައްތަ ބެހިފާ އޮންނާނީ އެގޮތުގަ ކަމަށް އަންދާޒާތަކުން ދައްކާ. މިއިން އެނގެނީ، މިހާ މަތީ މިންވަރުގެ އުފެއްދުންތެރި އާބާދީއަކާއެކު ގައުމު ތަރައްގީ ކުރުމުގެ ވަރަށް ފަހި ފުރުސަތެއް، އާދެ، އިތުރު 35 ވަރަކަށް އަހަރުގެ މުއްދަތެއް ރާއްޖެއަށް ތަނަވަސްވެފަ އެބައޮތްކަން. ނަމަވެސް ހިތާމަޔަކީ، އާމްދަނީ ލިބޭނެ މަސައްކަތެއް ނުކޮށް، މައިންބަފައިންނާ ބެލެނިވެރިންގެ މޯހިރަ ދިރިއުޅުން ދޫކޮށްލާގެން އުޅޭ ޒުވާނުންގެ ނިސްބަތް މަތިވަމުން ދިޔުން. ގައުމީ އާމްދަނީގަ ހިއްސާ ނުވާ ބަޔަކު އާބާދީގަ ތިބުމަކީ އިޤްތިޞާދަށް ލޮޅުން އަރާނެ ކަމެއް. ތަފާސް ހިސާބުތަކަށް ބަލާއިރު، މަތީ ސާނަވީ ނިންމާ އަންހެން ދަރިވަރުންނަށްވުރެ ފިރިހެން ދަރިވަރުންގެ އަދަދު 2010 ވަނަ އަހަރުން ފެށިގެން ދަނީ މަދުވަމުން. އަދި އަހަރުން އަހަރަށް އެ ފަރަގު ބޮޑުވަމުން ދިޔުމަކީ ގައުމީ ތަރައްގީއަށް އެޅޭ ވަރަށް ބޮޑު ހިޔަންޏެއް. ގައުމުގެ އާބާދީގަ މަސައްކަތްކުރާ އުމުރުގެ މީހުން ގިނަވުމަކީ އޮޓޮމެޓިކުން ގައުމު ތަރައްގީވާ ސަބަބެއް ނޫން. އުފެއްދުންތެރިކަން އިތުރުވެ ގައުމު ތަރައްގީވަނީ މަސައްކަތްކުރާ އުމުރުގެ ވީހާ ގިނަ ބަޔަކު އަމަލީ މައިދާނަށް ނިކުމެގެން. ހާލަތާ އެކަށޭނަ ގޮތަށް ސިޔާސަތުތައް ބަދަލުކޮށް، އަމިއްލަ މަސައްކަތާގެން ދިރިއުޅުމުގެ ފުރުސަތުތައް ފަހިކޮށްދެވިގެން. މިކަންކަން ހައްލު ކުރުމަށްޓަކާ އެންމެ މުހިއްމު އެއްކަމަކީ، ރަސްމީ ތައުލީމީ ނިޒާމާ މަތީ ތައުލީމާ އެކުއެކީގަ މަސައްކަތުގެ ހުނަރު ދަސްކޮށްދިނުމުގެ ސިޔާސަތު ހަރުދަނާ ކުރުން. އެނޫން ގޮތަކަށް އާބާދީއާ ފައިހަމަވާ މިންވަރަށް އިޤްތިޞާދު ކުރިއެއް ނޭރުވޭނެ. ހަމަ އެފަދައިން އުފެއްދުންތެރި މަސައްކަތުގެ އާބާދީގަ އަންހެނުންގެ ހިއްސާ އިތުރުކުރުމަކީ ވެސް ކޮންމެހެން ކުރަންޖެހިފައިވާ ކަމެއް. ރާއްޖޭގެ ސިވިލް ސަރވިސްގެ ގާތްގަނޑަކަށް 61 އިން ސައްތަޔަކީ އަންހެނުން. ނަމަވެސް، ޕްރައިވެޓް ސެކްޓާގަ ހިމަނާގެން ބަލާއިރު، ވަޒީފާ އަދާކުރާ އާބާދީގަ ގިނައީ ފިރިހެނުން. އެންމެ ފަހުގެ ބޯހިމެނުން ދައްކާގޮތުން، ވަޒީފާ އަދާކުރާ އަންހެނުންގެ ނިސްބަތަކީ އެންމެ 37 އިން ސައްތަ. ފިރިހެނުންގެ ނިސްބަތަކީ 67 އިން ސައްތަ. ދެ ޖިންސުގެ ތަފާތު މިހާ ބޮޑުއިރުވެސް، ދިރިއުޅުމުގެ ވަކި ހިސާބަކުން ވަޒީފާ ދޫކޮށްލާ އަންހެނުންގެ ނިސްބަތްވެސް އެހާ މަތި. އެގޮތަށް ގިނައިން މެދުވެރިވަނީ ޒަވާޖީ ހަޔާތެއް ފެށުމުން ނުވަތަ ދަރިޔަކު ލިބުމުން. ކުރިއަރަމުން އަންނަ އާބާދީއާ އެކަށޭނަ މިންވަރަށް އިޤްތިޞާދު ރަނގަޅު ކުރެވޭނީ، ސިޔާސީ، އިޤްތިޞާދީ އަދި ސަގާފީ ދާއިރާތަކުގަ އަންހެނުންގެ އަމަލީ ބައިވެރިވުން އިތުރުކޮށްގެންކަން ޔަގީން. އަދި މަސައްކަތް ނުކޮށް ތިބި ޒުވާނުންގެ ބޭނުން ހިފޭނެ ގޮތްތަކެއް ހޯދުމަކީވެސް ކުރަންޖެހިފައިވާ ކަމެއް. މަސައްކަތު އާބާދީގަ ދިވެހިންގެ ނިސްބަތް މަތިކުރުމުގެ ގޮތުން ވަޒީފާދޭ ފަރާތްތަކާ ބޭންކުތަކާ ގުޅިގެން ސަރުކާރުން މިއަންނަނީ މަސައްކަތް ކުރަމުން. ނަމަވެސް، ފަރުދީ ޒިންމާގެ މަތިން ހަނދާން ނައްތާލާގެން ނުވާނެ. ދިވެހި ކޮންމެ ޒުވާނަކީ އަމިއްލަ އާމްދަނީގެ މައްޗަށް ދިރިއުޅުން ބިނާކުރާ ޒިންމާދާރު މީހަކަށް ވުމަށް ރާއްޖޭގެ ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް އަމާން، ރައްކާތެރި، ފަހި ދިރިއުޅުމެއް ހޯދާދިނުމަށް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، އެކަން ކާމިޔާބު ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކުރެއްވުން. ދިވެހި ރައްޔިތުންނަކީ ފުރިހަމަ ޞިއްޙަތެއްގަ ދިރިއުޅޭ ބާއްޖަވެރި ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.